자 12번 홀 493 4부3이 여기 YT고 저기니까 저 나무 우측으로 올라가는 거구나 하여튼 뭐 똑바로 치면 가다보면 그림이 보이겠죠 하여튼 뭐 하여튼 뭐 하여튼 뭐 하여튼 다음 영상에서 만나요. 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 안녕. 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 아멘 여긴 강강 대게 나오고 와서 칠까? 여기 사시는 분은 안오시나봐요 칠까? 음료가 좋고 다음 영상에서 만나요. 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 안녕. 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 굉장히 어려운 위치에 볼이 걸렸는데 왼쪽도 너무 쏠려가지고 아 어 으 으 으 으 으 으 어휴 후 바니 약간 약간 하다고 침호하네요 210라드 정확히 엣지에 딱 걸렸네요 오우 밑에가 다운이네요 오우 하아... 여기가 다운이네요 여기가 다운이네요 다운이라노 기가 막힙니다 아냐 wreck 굉장히 소프트하네 세이브 시켰네요 아우 여기는 그린이 굉장히 소프트하고 하여튼 그린 컨디션이 다 다르네요 바테리 134cm인데요 130cm 다운일 피칭으로 경주샷을 오늘 피칭을 처음 타는데 근데 이게 맞바람인데 귀기고 다운일이 다운일이 나한테 쫄아줄보겠습니다 다음 영상에서 만나요. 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 안녕. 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 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 이쪽으로 되어 있네요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕. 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 다음 영상에서 만나요. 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 안녕. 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 약간 붙였더니 좀 약간 길어서 그래도 뭐 글쎄이벙 했네요 자 서드샷인데 또 약간 2, 3, 10이 남았네요 너무 살살 때려가지고 걸었나 왼쪽 청소하고 뭐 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 으 바람이 우측에서 좌측으로 불러서 우측 많이 봤더니 우측으로 그냥 바로 하도록 떨어집니다 앞바람에 우측바람에 지금 뭐 여기는 뭐 바람이 들숭낙죽입니다 어우 좀 짧았네 으 으 으 으 으 으 으 으 아멘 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 앗 포티를 완전히 포기했네요. 그린이 소프트에서 높게 가까이 붙였더니 약간 길어서 그래도 뭐 글쎄이네요. 마지막 파트리 156 여기가 파트리 그린이 진짜 작네요. 장르 컨트롤사람은 약간 짭네요 바람이 장난이 아니에요 가닥이 뚝 떨어지네요 진짜 짧습니다 여기 저기 외볼 이것도 또 소프트 해갖고 멀리 런닝 안될 것 같아서 또 하면 또 런닝이 많을 것 같고 언덕이니까 요 오기 전에 떨어뜨리는게 낫겠네요 어필로 덕분에 런닝이 많고 멀리 런닝이 많아 덕분에 맞게 눈렛은 덕분에 런닝이 많아 덕분에 런닝이 많아 오우 날씨가 부러지지 전부다 갈때에다가 풍경은 기가 막힙니다 팝포 마지막인데 296 어필 이에요 페어이가 전혀 없구요 밧데리가 전혀 없었네요 어필에 이게 200 개고 뭘 들어야 되냐 3번 우두 아멘 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 바람 때문에 우측에 힘을 섰는데 바람이 안타고 치고 똑바로 그냥 올라오세요. 아, 엄청 덤덕이네요. 거리는 딱 맞았네요. 여기 뚝 떨어져서 이거 쫑기겠습니다. 이거. 거리는 약간. 여기. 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 러브샷을 했더니 그린이 크지가 않네요. 그래서 그린이 올라와서 확인해야 됩니다. 그린이 올라와서 확인해야 됩니다. 5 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 6 6 6 7 8 10 10 11